經書講一個林頭15:57，但係感恩對上帝已經本了一個得勝嘅路，在耶穌基督內中。那每人要相信耶穌基督，佢本一個了得勝嘅路，所以一個讚門耶穌基督係個救主，係個上帝，因為到咧得勝嘅路，佢本了一個，樣樣xã會裡痛苦不失煩惱，一個熱天有得勝，因為到上帝。本來是個特性，一個林頭15:58樣講到，因為到兩日節兄弟姊妹們起門來嘅講，而是信心並門來，唔冇交通嘅講，輕做出上帝嘅工作裏邊嘅講，因為到自家啲隔上帝強下，親密隔上帝，結果唔會浪費。嘛，每人要上帝裏面親密隔上帝，做上帝嘅工作。就一個路嚟行，熱天自己嘅身法，時間你行到唔係浪費，越係離開咗時間，自己得到永遠嘅生命。所以一個見證告白自己，一個信心起門嚟，並強嚟，唔冇交通，揸門嚟，熱天佢本了自己特性，自己嚟接一個特性嘅路，在耶穌基督裏面，上帝祝福大家，阿門。